행복한 그런 평안한 날들 만들어 가겠습니다. 매일 아침 함께 눈 뜨고 함께의 길에 꿈꾸고 도전하는 것을 두려워하지 않으며 재밌고 행복하게 살아가겠습니다. 18年的友情升华成爱情，这可不是童话故事啊！各位，恭喜新人炫雅与龙俊亨11日在首尔三清阁完成大婚。他们没有安排祝歌和主婚人，仅低调邀请家人及亲近的朋友一起见证这场简单温馨的小型婚礼。看到龙俊亨从岳父手中接过自己美美的新娘，这一幕实在太令人感动了。 接下来就来听听小两口可爱又催泪的结婚誓言吧。신부 먼저 하겠습니다. 네. 시간이 흘러도 남편에 대해 다 안다고 단정짓지 않고 더 이해하고 알아가며 살아가도록 노력하겠습니다. 부인이 때로 나와 정반대의 답을 정해놓은 질문을 하더라도 웃으며 받아들일 수 있는 속깊은 남편이 되겠습니다. 맛있는 요리를 해줄 수 없어도 맛있는 거 잔뜩 시켜주고 사줄 수 있는 조건이 되도록 노력하겠습니다. 행복한 그런 평안한 날들 만들어 가겠습니다. 매일 아침 함께 눈 뜨고 함께의 길에 꿈꾸고 도전하는 것을 두려워하지 않으며 재밌고 행복하게 살아가겠습니다. 2024년 10월 11일 신부 김연아 신랑 용준호. 네.